말단 공무원 노릇을 하고 있는 이반 일리치 체르디아코프가 인생을 살아가면서 단 한 가지 정열을 바치고 있는 게 있다면 그것은 바로 영국 구경입니다. 그에게는 무척이나 행복하다. 이반도 물론 승진과 출세에 대하여 희망과 야망을 갖고 있으며 많은 일을 아주 참을성 있게 열심히 해나가고 있죠. 그때 으리으리한 장군의 제복을 한 장관과 부인이 등장. 자기들의 자리를 찾는다. 고개를 들려 이반을 차갑게 바라본다. 응? 뭐라고? 아, 수고하네. 다시 고개를 돌려 프로그램을 본다. 카카, 전 이반 일리치 체르디아코프라고 합니다. 이렇게 만나뵙게 되어 정말이지 큰 영광입니다. 내가 자네를 알던가? 저는 바로 카카께서 담당하고 계신 공항관리부에서 일하고 있습니다. 숲풀과 계장직을 맡고 있습니다. 아, 그래? 계속 수고해주게. 숲을 잘 가꿔줘. 다시 앞으로 기댄다. 카카, 제 아내가 인사를 드리고 싶다는데요. 네, 제 아내입니다. 체르디아코프 부인이죠. 웃으며 안녕하세요. 맑은 하늘에서 내려지는 날보라같이 이반 일리치 체르디아코프는 머리를 뒤로 제쳤다가는 근데 네, 아주 재미있었어요. 정말이야. 아주 재밌어, 그치? 네, 정말 재밌었어요. 이반이 장관의 뒤로 다가간다. 아주 좋았어요. 난 지금 자네 따위 신경 쓸 정신이 없다고. 에휴, 골치야. 걸어 나간다. 오, 감사합니다. 신의 축복이 카카와 사모님과 온 가정에 넘치기를. 창문 밖에 새들이 날아와 노래하고 카카의 커피가 진하고 뜨겁기를 빕니다. 그렇게 무겁던 짐이 일순에 벗겨진 것이죠. 몹시 화가 났습니다. 몹시 화가 나는데? 이런 생각이 엎치락뒤치락 밥을 지낸 이반은 아침이 되자 아내인 소냐를 불렀습니다. 소냐, 아내가 달려들어온다. 바로 내가 아니라 장관이라고. 그래서 이반은 다시 그 자리를 무시하러 갔습니다. 장관 있고 절하는 쪽이랑 절 받는 쪽이 있는 게 당연하다. 그래서 누군가는 무시할 수 있는 거고 누군가는 모욕을 당하는 게 하나도 이상할 거 없다는 거죠. 그래서 저한테 쉽게 얘기하시는 겁니다. 자네 뭐야? 하고 말이죠. 화나서 아니, 도대체 뭔 헛소리여. 거기 서서 바보 같은 소리 짓거리지 말고 용건이 뭔지 빨리 얘기해. 네, 용건을 말씀드리죠. 그치? 제체장관 다시 요란한 재채기를 한다. 물론 장관 얼굴에 얼굴을 닦으며 이 세균 분무기 같은 놈, 이 곤충 같은 놈, 벌레 같은 놈, 벌레만도 못한 놈, 바퀴벌레 사촌에다 벼룩의 사위 같은 놈, 구더기 조카 같은 놈, 넌 먼지 같은 놈이야. 아니, 넌 먼지만도 못해. 넌 아무것도 아니야, 알아? 넌 아무것도 아니라고. 이반은 뒤로 물러서 나와 집으로 간다. 그 순간 이반의 몸속에서는 무엇인가 무너져 내리고 있었습니다. 무언가 아주 깊은 곳에 있는 아주 중요한 어떤 것. 그래서 한번 고장나면 고칠 수도 없는 그런 무엇이 어쩌면 생명력, 바로 그 자체라고 할 수 있는 것이 무너지고 있었던 것입니다. 이반이 코트를 벗고 소파에 앉아 손으로 머리를 감싼다. 이제는 모든 일이 끝난 것입니다. 모든 일이 한꺼번에 영원히 끝나고 그 다음에 일어난 얘기는 아주 간단합니다. 이반 일리치 체르디아코프는 집으로 들어와서 코트를 벗고는 소파에 누워 죽었던 것입니다.